เป๋นหน้าตี้ของมันต่างหาก เนี่ย ญาติโยมต้านตังหลาย ถ้าหากเป๋นตั๋วของเฮาแต๊ เฮาจะต้องบอกได้สอนได้ บ่หื้อมันแก่ บ่หื้อมันเจ็บ บ่หื้อมันต๋าย มันก็บ่แก่ มันก็บ่เจ็บ มันก็บ่ต๋าย เพราะเฮาบอกมันได้ สอนมันได้ มันเป๋นของเฮาแต๊ นะ เฮาหักห้ามมันได้ตี้ไหน เพราะมันบ่ใจ้ของเฮา ญาติโยม มันบ่ได้เป๋นอย่างอั้น หักห้ามมันบ่ได้ ใผฮู้เรื่องของมัน มันก็เป๋นอยู่อย่างนั้น ใผบ่ฮู้เรื่องของมัน มันก็เป๋นอย่างนั้น ผู้ตี้เปิ้นพิจารณา ฮู้เถิงฐานของมันได้เนี่ย เปิ้นก็จะบ่ยึดติด นะ บ่ได้ไปยึดถือ เพราะฮู้ดีว่าสิ่งเหล่านี้มันเกิดขึ้นเอง แล้วมันก็เปลี่ยนแปลงแปรปรวน ตี้สุดมันก็แตกสลายไปเมื่อเถิงกาลเวลา แตนตี้จะมานั่งเสียอกเสียใจ๋ เพราะร่างก๋ายแตกดับทำลายไป มันเป๋นไปอย่างนั้น นะ มันก็จะต้องฮู้เข้าใจ๋ ความจริงมันเป๋นอย่างนั้น อันนี้หื้อเฮาเข้าใจ๋ชัดเจนอย่างดี อันนี้คือเป๋นเรื่องของก๋านพิจารณากาย พิจารณากายก็เปื้อจะถอดถอนความยึดมั่นถือมั่นสำคัญมั่นหมายว่าอันนี้เฮา อันนี้เขา อันนี้สัตว์ นี่คน ถ้าเฮาพิจารณาหันความเป๋นจริงชัดเจนแล้ว เฮาจะมีกำหนัดยินดี มันก็บ่เกิดแล้ว เพราะอย่างใด เพราะก๋ายนี่มันเป๋นก้อนของโรค เป๋นรังของโรค โรคภัยไข้เจ็บต่างๆ นานาก็มาเกาะมากิ๋นมาอาศัยแก่นต๋า ก็มีโรคต๋า มีหูก็มีโรคหู มีฮูดังก็มีโรคฮูดัง นะ มีอะหยังก็มีโรคประจ๋ำอันนั้น มีปอดก็เป๋นโรคปอด มีตับก็เป๋นโรคตับ เนี่ย มีก้าภัยเบียดเบียน บ่มีสถานตี้ใดตี้จะบ่เกิดโรค ร่างก๋ายเฮานี่ มันเป๋นรังของโรค มันเป๋นตุ๊กข์ มันเป๋นโต้ษ เพราะเรื่องก๋ายอันเนี้ย ถ้าหากบ่มีก๋าย โรคมันก็บ่มีตี้พักตี้อาศัย เหมือนกับบ่มีแผ่นดิน สัตว์ทั่วไปมันก็บ่มีตี้อาศัย แผ่นดินนี่เป๋นตี้อาศัยของสัตว์ ก๋ายก็เป๋นตี้อาศัยของโรค ทำนองเดียวกั๋น ก๋านเกิด เปิ้นเถิงหื้อเบื่อหน่าย เพราะก๋านเกิดมาแล้ว มันได้ฮับตุ๊กข์ฮับโต้ษ โดยก๋านเจ็บป่วย โดยก๋านแก่ โดยก๋านต๋ายพลัดพราก โดยความเศร้าโศกเสียใจ๋ อยากได้สิ่งไหนบ่ได้สิ่งนั้น เป๋นตุ๊กข์ ได้มาแล้วก็ตุ๊กข์ในก๋านฮักษา ฮักษาได้ไปบ่เมิน พลัดพรากจากกั๋น ก็มาเสียใจ๋เป๋นตุ๊กข์ นะ นอกจากนั้นญาติโยม เมื่อพิจารณาเปื้อแก้ไขใจ๋ของตั๋วเก่าตี้ไปยึดถือว่ามันสวยงาม มันงามอย่างนั้น มันงามอย่างนี้ เมื่อเฮาแยกแยะออกไปต๋ามหน้าตี้ของมัน ผมก็ดี ขนก็ดี เล็บก็ดี ฟันก็ดี หนัง เอ็น กระดูก ตับ ไต ไส้ พุง ตึงตังในตังนอกทุกสิ่งอย่างน่ะ ถ้าว่าเฮาเป๋นของเฮาแล้วเนี่ย คนอื่นก็บ่มีใผปรารถนา บ่มีใผชอบใจ๋ บ่มีใผยินดี นะ แต่มันเป๋นก้อนรวมกั๋นน่ะ แล้วก็เอาหนังมาหุ้มไว้ เฮาขัด เฮาถู เฮาประดับประดาด้วยสิ่งประดับต่างๆ นานา ก็เปื้อหลอกต๋าเขา หลอกต๋าคนตี้เขลาเบาปัญญา หื้อหลงว่าอันนี้สวยงาม ตี้จริงมันก็ห่อหุ้มของสกปรกตี้อยู่ตังใน นะ เฮาหลงอยู่เพราะเฮาบ่พิจารณา เฮา เฮาผ่อเพียงแค่ตึกหนัง เฮาบ่ได้ผ่อไปตางในว่าในหนังมันมีจิ๊น มีเอ็น มีกระดูกนะ มันก็เลยเกิดความชอบ ความยินดีในฮูปตี้สวยงามอย่างนั้นอย่างนี้ ถ้าเฮาพิจารณาเรื่องของก๋ายต๋ามความเป๋นจริงนี่ ญาติโยม ก๋ายนี้นี่ เถิงเฮาจะบ่สมมุติ บ่หื้อฮ้ายเขาว่าเขาสกปรก แต่ความจริงแล้วเนี่ย ก้อนสกปรกน่ะ อย่างเฮานั่งเฮานอนอยู่อะ เฮาห่มผ้าตวบอยู่อี้ก็ดีอะ หรือว่าเฮาเอาอะหยังมาเกี่ยวข้องก็ดีกับก๋ายเนี่ย ตี้จะเยียะหื้อความสกปรกเกิดขึ้นแก่สิ่งนั้นๆ เพราะก้อนก๋ายนี่มันเป๋นของสกปรก มันรั่วไหลออกมา ฮ้องว่าอุจจาระตี้เป๋นของหนัก มันเข้าตางปาก มันก็รั่วไหลออกมา เป๋นของหนักของเบา อุจจาระปัสสาวะ มันบ่ใจ้ของดิบของดีอะหยัง มันไปติดเปื้อนตี้นั่งตี้นอน ไปเปื้อนผ้าห่ม จะซักอย่างใด มันก็เป๋นของเน่าของเหม็น เป๋นของปฏิกูล อันเนี้ยพิจารณาตั๋วเนี้ยเปื้อจะละความยินดี ถอดถอนความกำหนัดยินดียึดถือ ความกำหนัดยินดีนี่ มันบ่ได้อยู่ในก๋าย ก๋ายนี่บ่ฮู้ แต่ใจ๋มันเป๋นบ้าเป๋นบอไป มันถือว่าตั๋วของมันนะ เหมือนกับก๋านตี้โจ๋รมีอาวุธนะ มันก็กล้าตี้จะไปจี้ไปปล้นไปสู้กับคนนะ ก๋ายมันมีก๋ำลังหื้อนะ ได้พักผ่อนนอนหลับ หื้อมันได้กิ๋นได้เคี้ยว สิ่งตี้มีสาระแก่มัน เมื่อมันอิ่มหนำสำราญแล้ว มันก็มีก๋ำลัง เมื่อมีก๋ำลังมันก็กึ๊ดไป ปรุงแต่งไป เปิ้นเถิงบ่หื้อได้บริโภคแมลง ก๋านกิ๋นแมลงนี่เมื่อกิ๋นอิ่มแล้วมันนอนหลับแล้วมันเอาละ ฟุ้งละ ญาติโยมตังหลาย นี่มันเป๋นเรื่องของใจ๋ มันกึ๊ดมันปรุงแต่งไป เฮาจะพิสูจน์หื้อได้ประจักษ์แก่ใจ๋ก็คือ ขอโต้ษนะ คนต๋ายนั่นน่ะ บ่ว่าจะเป๋นแม่ญิงป้อจาย บ่ว่าคนเฒ่าคนหนุ่มคนสาว บ่ว่าจะเป๋นคนตี้มีจิตด้านใดเนี่ย ถ้าหากว่าต๋ายไปแล้ว ก็ละทิ้งหมดเลย บ่ว่าความสวยความงาม บ่ว่าความเป๋นป้อจายแม่ญิง เป๋นว่าบ่มีหยังอะ เนี่ย ญาติโยม อันนี้เรื่องของก๋ายกับจิตมันเป๋นอย่างนี้ มันเป๋นธาตุตี้เกิดจากธรรมชาติเท่านั้น แล้วมันก็เปลี่ยนแปลง แปรปรวน แตกสลายไปสู่ธาตุเดิมของมัน ก๋ายนี่ก็เป๋นธาตุดิน ไปสู่ธาตุดิน น้ำก็ไปซึมลงไปนะ เป๋นไอระเหยไป ธาตุไฟก็เป๋นไปต๋ามเรื่องของมัน ลมก็เป๋นไปต๋ามเรื่องของมัน เมื่อเฮาแยกแยะพิจารณาผ่อหื้อถ้วนถี่อย่างนี้ หื้อใจ๋มันหันชัดเจน มันก็จะยอมจ๋ำนนว่า เออ อันนี้มันบ่ใจ้ตั๋วต๋นลอ มันบ่ใจ้ตั๋วใจ้ต๋น บ่ใจ้คนใจ้สัตว์ บ่ใจ้อะหยังจะมาจริงจังลุ่มหลง มันยึดมั่นถือมั่นต่างหากลู่ มันก็เลยเกิดราคะตัณหา คือมันบ่ฮู้ความจริง บ่ฮู้ไปต๋ามความเป๋นจริงของมัน ถ้ามันฮู้ต๋ามความเป๋นจริงของมันแล้ว จิตมันก็บ่หลง เมื่อจิตมันบ่หลงมันก็สงบ จิตมันจะเกิดความเบื่อหน่าย จ๋นบางคนนี่ญาติโยมตังหลาย พิจารณาหันก๋าย อสุภะ อสุภะ เป๋นก้อนมูดก้อนคูด คือ ป๋นก้อนแห่งโรค ใจ๋มันหันประจักษ์อย่างอี้ชัดเจน ก็เลยเกิดความเบื่อหน่าย เนี่ย ศรัทธาญาติโยม อันนี้อู้เถิงเรื่องก๋านพิจารณากาย วันต่อไปก็คงจะเป๋นวันพูก เฮาขึ้นมาฐานเวทนา นะ วันนี้เอาฐานก๋าย โดยสรุปก็คือว่า พิจารณากาย ในตางสติปัฏฐาน หื้อพิจารณากาย หื้อหันชัดเจน ก๋ายของคนอื่น ก๋ายของตั๋วเอง มันก็บ่ได้ผิดแผกแตกต่างกั๋น สมมุติว่าคนแก่ คนหนุ่ม คนสาวละอ่อน มันก็เป๋นสมมุติขึ้นมา ความจริงแล้วก๋ายเมื่อเกิดขึ้น ถ้าหากว่าบ่มีอุปสรรค มันก็เจริญต๋ามหน้าตี้ของมัน ได้จื้อว่ามันเปลี่ยนแปลงแปรปรวนหาตี้ไหนไปสู่ความแตกดับของมัน บ่ว่าปัจจุบันหรืออดีตผ่านมา มันก็เป๋นอยู่อย่างนั้น อนาคตตี้จะเป๋นต่อไปตางหน้าก็เหมือนกั๋น มันบ่ลุ่มบ่หลง มันเข้าใจ๋ เพราะพิจารณาอย่างนี้ เยียะหื้อเกิดปัญญาสามารถเด็ดขาดจากก๋านยึดถือความลุ่มหลง ความเกาะเกี่ยวข้องใจ๋ เมื่อเฮาบ่ลุ่มหลงตั๋วเฮาแล้ว คนอื่นกา สัตว์อื่นกา เฮาก็บ่ต้องไปลุ่มหลงละ นะ เขาจะเป๋นอย่างใด เฮาก็ปฏิบัติของเฮาไป นะ ได้หันชัดเจน เถิงจะละ เถิงจะป่อยจะวาง อันนี้ฮ้องว่ากายานุปัสสนา คือก๋านพิจารณากาย เปื้อหื้อเกิดปัญญา เปื้อหื้อละ เปื้อถอนจากความยึดถือ ความติดข้องต่างๆ วันพูกเฮามาอู้เถิงเรื่องเวทนา เวทนานุปัสสนาสติปัฏฐานเนาะ วันพูกลุกเจ๊าหน้อยเนาะ ภาคเจ๊านี้จะเป๋นธรรมะในส่วนของภาคปฏิบัติ บางท่านอาจจะนอนฟัง อาจจะพิจารณาไปตวย หลับละกั๋นไปก็บ่เป๋นหยังเนาะ ฟังไปนอนไปหลับไปก็ได้ บ่เป๋นหยัง วันนี้วันอาทิตย์ก็อยู่ตวยกั๋น 1 ชั่วโมง เหลือเวลาแถม 4-5 นาที ก็คงจะได้ล่ำลาศรัทธาญาติโยมท่านสาธุชนท่านตังหลายไว้เพียงเต้าอี้ ปะกั๋นแถมใหม่ในวันพูกนี้ อย่าลืมเนาะญาติโยม วันตี้ 8 เถิงวันตี้ 12 วันตี้ 8 นี้เปิ้นจะเข้ากรรมกั๋น ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว ก็ญาติโยมติดต๋ามฮับฟังก๋านถ่ายทอดตางสถานีวิทยุ แล้วก็ของดรายก๋านปกติทั้งหมดของคลื่นสีขาว ตั้งแต่วันตี้ 8 เถิงวันตี้ 12 เป๋นต้นไปนะ วันตี้ 8 เป๋นต้นไปเถิงวันตี้ 12 เถิงภาคเจ๊า ภาคบ่าย ภาคกลางคืน รายก๋านอื่นๆ งดหมดเนาะ ก็ฟังก๋านถ่ายทอดตี้ในงานเอา ตั้งแต่เจ๊า เวลานี้ก็คงจะสวดมนต์ปฏิบัติทำวัตรกั๋น แล้วก็ขวายมาก็ไปต๋ามงานนะ ก็เจิญจวนญาติโยมไปบรรจุวัตถุมงคลกั๋น ทยอยไปตั้งแต่วันตี้ 8 แล้วงานจะมีวันตี้ 12 บางท่านว่า เออ ไปวันงานคนจะหลาย เอาก็ไปก่อน ตั้งแต่วันตี้ 8 ไปภาคเจ๊าก็ ไปภาคบ่ายก็ได้ ต๋ามเจตนา สำหรับวันนี้อาตมาลาไปก่อน โจคดีมีชัย อายุ วัณโณ สุขัง พลัง